這塊欲講的這啥？這塊固定螺，固定是彼個啥物？固定電機。發電機的固定發電機支架哦。調整支架。哦，調整支架。背看，你會知影伊佗佗。啊，問題人話攏袂規組哦，所以。對啊，愛看到欲拆欲賣哩。對對對。愛看彼个人啊，有的人無愛。哦，人話欲賣規組，你這個還有閣開足濟錢，發電機就足濟錢啊。無啊，你若無轉去，你就自按呢用，啊，轉去閣來想辦法啦。哦，竟然哦，人人這明琴啊，明琴汽車保養廠有咧焊接啦，哦，人這師傅外頭的，用這個做氣接哦，氣接用二氧化碳的，啊，閣壓壓鐵，哦，啊，就閣按呢絲仔個按呢磨磨金的按呢，啊，搭鎖螺絲鎖好穩按呢啦吼，哦，按呢好，謝謝啦。啊，明琴哦，明琴汽車保養廠佇這個新營吼，台一線新營台一線頭，這算頭股呢？對。遐頭股啊，昇達昇達的斜對面，這昇達的公公司大門的右右邊對面遮。哦，真的老實哦，謝謝謝謝。